결과물이 아주 환상적으로 잘 나왔습니다. 자, 오늘 채도 그레이 브라운으로 하셨는데 아주 딥하게 아주 깊게 표현이 아주 잘된것 같아요. 자, 오늘도 시술하시느라고 너무 수고하셨습니다. 너무 잘 나왔어요. 아, 오늘도 반갑습니다. 아, 네. 오늘 오후서부터 이제 비가 꽤 많이 온다고 하네요. 한 일주일 항상 우산 준비해 가지고 다니실 수 있도록 하세요. 감사합니다. 클리너를 발라서 염료량이 잘 닦일 수 있도록 미리 예방을 해드릴게요. 두피 보호제를 뿌려서 두피가 따갑지 않도록 미연 예방을 해드리겠습니다.
레드 브라운으로 흰머리도 먹으면서 밝게 좀 해드리겠습니다. 네. 4등분 블로킹을 타서 이렇게 사이에 메꾸기만 하면 굉장히 빠르죠. 가로세로 사선으로 빠진 데 없이 꼼꼼하게 발라드리겠습니다. 크로스 체크해서 빠진 데 없이 꼼꼼하게 발라드리고 있어요.
밤새로 사선으로 몇 바퀴 돌려서 꼼꼼하게 잘 발라드렸습니다. 처음부터 발라야 잘 깊이 먹지. 나중에 10분 전에 바르면은 먹다가 말고 금방 빠져버려. 모델은 꼼꼼하게 다잘 발라드렸고 편안하게 좀 쉬고 계세요. 네.
세워드리겠습니다. 아주 레드 브라운이 아주 잘 나왔습니다. 빠진 데 없이. 실크 테라피 좀 발라주세요.
해드릴게요. 오늘 레드 브라운 멋내기 새치카바 흰머리도 먹으면서 아주 전체적으로 표현이 아주 잘 됐습니다. 감사합니다. 자, 오늘도 시술하시느라고 수고하셨습니다. 네. <자, 자주 뵈니까 너무 반갑습니다. 멋내기 새치카바 흰머리도 잘 먹으면서 오렌지 브라운으로 해드리겠습니다. 두피 보호제를 뿌려서 두피가 따갑지 않도록 미연에 예방을 좀 해드리도록 할게요. 네. 흰머리는 앞쪽 것도 발라서 잘 먼저 먹어야 되기 때문에 앞에부터 바르고 멋내기는 뒤가 잘 안 나오는 부분이라 뒤에서부터 들어가는 겁니다.
바퀴 돌려서 빠짐도 없이 잘 발라드렸습니다. 모자를 다 발라줬고 편안하게 좀 쉬고 계세요. 네. 좀 채워드릴게요.
흰머리도 먹으면서 오렌지 브라운이 아주 표현이 아주 잘 됐습니다. 네. 불 잡고 드라이를 좀 해드릴게요.
우리 염색이 오렌지 브라운이 아주 표현이 잘 됐고요. 오늘은 특별하게 또 스페셜하게 아이롱으로 표현을 한번 멋지게 한번 기분 전환하시라고 해드렸습니다. 오늘도 시술하시느라고 수고 많이 하셨습니다. 네, 고맙습니다.